Hello everyone, welcome back to our channel Fluenta Spoken English. This is Satya Ankam Reddy. ఈరోజు నేను ఒక విషయం మీతో అందరితో షేర్ చేసుకోవాలనుకుంటున్నాను. ఏంటంటే మనందరం అంటూ ఉంటాం కదా జనరల్గా, నేను ఏదనుకున్నా ఇది అవ్వట్లేదు, సో ఎంత ట్రై చేస్తున్నా అవ్వట్లేదు అని మనం అంటూ ఉంటాం జనరల్గా. చాలామంది దగ్గర ఈ మాట వినుంటాం. సో ఏదనుకున్నా అవ్వట్లేదు. సో అనుకోవడం వరకు ఓకే, అనుకోవడం వేరు, దాన్ని ఆచరించడం వేరు, ఇంప్లిమెంటేషన్. సో ఇంప్లిమెంటేషన్ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ టు డూ సంథింగ్. అయితే ఏదైనా అనుకుంటే అది అవ్వాలి అంటే సో వీ హ్యావ్ టు ఫాలో అ సీక్రెట్, సక్సెస్ సీక్రెట్. అంటే అది చిన్న పని కావచ్చు, పెద్ద పని కావచ్చు. సో మనం ఫాలో అవ్వాల్సినవి కొన్ని ఉన్నాయి. సో దాట్ ఈజ్ కాల్డ్ RRR రూల్. RRR అంటే RRR అంటే మన రాజమౌళి RRR అనుకున్నారు అనుకోండి, కాదు. సో ఈవెన్ రాజమౌళి కూడా ఆ RRRని సక్సెస్ చేయడానికి ఈ RRR అనే ఫార్ములాని ఫాలో అయ్యి ఉంటారు. సో దాని గురించి ఈరోజు మనం మాట్లాడుకుందాం, ఓకేనా? సో ఇప్పుడు అన్నాను కదా, ఏంటంటే నేను చాలా అనుకుంటున్నాను కానీ అవ్వట్లేదు, ఏ పని చేసినా మొదలు పెడుతున్నాను కానీ అది అవ్వట్లేదు అంటూ ఉంటాం మనం బేసిక్గా. అయితే ఈ RRR ఏంటి? ద ఫస్ట్ ఆర్, మనం అనుకోవడం అంటున్నాం కదా, రూల్స్. అంటే మనం ఏదైనా అనుకున్నాం, ఏదైనా ఇలా చేయాలి అలా చేయాలి అనుకున్నప్పుడు కొన్ని రూల్స్ పెట్టుకుంటాం. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు నేను ఒక మంచి జాబ్ సంపాదించాలనుకుంటున్నాను. సో నా ఎడ్యుకేషన్ కంప్లీట్ అయిపోయింది, నాకు జాబ్ కావాలి. సో జాబ్ కావాలంటే జనరల్గా మనం కొన్ని ప్రయత్నాలు చేస్తూ ఉంటాం. ఏం ప్రయత్నాలు చేస్తామంటే, సో లైక్ ఏ లింక్డ్ఇన్లోనో లేదంటే naukri.comలోనో ఒక రెజ్యూమే అప్లోడ్ చేస్తాం, లేదా ఫ్రెండ్స్కి చెప్తాం ఏదైనా జాబ్స్ ఉంటే చూడమని, లేదా మనకు తెలిసిన వాళ్ళకి చెప్తూ ఉంటాం. ఎవరిని అడుగుతారు ఏం చేస్తామంటే ప్రజెంట్ జాబ్ సర్చింగ్లో ఉన్నానంటే, ఏంటి జాబ్ సర్చింగ్ అంటే మనం చేసేది ఇదే కామన్గా. సో ఈజ్ ఇట్ ఎనఫ్ అంటే మేబీ ఆర్ మే నాట్ బి, అది సరిపోవచ్చు సరిపోకపోవచ్చు. అంటే మనం అనుకున్న దానికి ఎంత ఇంప్లిమెంట్ చేస్తున్నాం. లేదు ఫర్ ఎగ్జాంపుల్ ఒక ఇంగ్లీష్ నేర్చుకోవాలనుకుంటాం ఏంటంటే ఎలాగైనా ఇంగ్లీష్ కావాలి కదా, మనకు అవసరం కదా, ఒక మంచి ఇన్స్టిట్యూట్లో జాయిన్ అవ్వాలి, రెగ్యులర్గా క్లాసెస్కి అటెండ్ అవ్వాలి, లేదు నేను బాగా ప్రాక్టీస్ చేయాలి, ఎలాగైనా నేను ఫ్యూచర్లో ఇంగ్లీష్ మాట్లాడాలి, ఇలా చాలా అనుకుంటూ ఉంటాం. సో దీస్ ఆర్ ఆల్ కాల్డ్ రూల్స్. సో ఏంటంటే రూల్స్ పెట్టేసుకుంటాం కామన్గా. బట్ పీపుల్ ఆర్ 2 టైప్స్. మనుషులు 2 రకాలండి. ఏంటి 2 రకాలంటే, ఒకటి స్ట్రాంగ్ మైండెడ్, రెండోది వీక్ మైండెడ్. సో ఈ పెట్టుకున్న రూల్స్ని ఈ సెకండ్ ఆర్, ఇక రెండో ఆర్కి వచ్చేసరికి ఏంటి అంటే రెస్పాన్సిబిలిటీస్. దోస్ హూ ఆర్ స్ట్రాంగ్ మైండెడ్ దే టేక్ దెమ్ యాజ్ రెస్పాన్సిబిలిటీస్. దోస్ హూ ఆర్ స్ట్రాంగ్ మైండెడ్ దే టేక్ దెమ్ యాజ్ రెస్పాన్సిబిలిటీస్. ఎప్పుడైతే మనం స్ట్రాంగ్ మైండెడ్ అవుతామో, మనం పెట్టుకున్న రూల్స్ని రెస్పాన్సిబుల్గా తీసుకొని సో ఖచ్చితంగా దాన్ని ఇంప్లిమెంట్ చేస్తాం. దోస్ హూ ఆర్ వీక్ మైండెడ్, ఏముందలే అవుతూ ఉంటుంది, వెళ్తున్నాం కదా చేస్తున్నాం కదా అని ఇంటెన్షన్లో ఉంటాం. సో అంటే దాన్ని రెస్పాన్సిబుల్గా తీసుకోం, ఏదో స్టార్ట్ చేసాం ఏదో కంటిన్యూ చేస్తాం అనుకున్నట్టు ఉంటాం. కానీ ఎవరైతే స్ట్రాంగ్ మైండెడ్ ఉంటారో దాన్ని ఖచ్చితంగా ఒక ప్రాపర్ ప్లానింగ్లో ఇంప్లిమెంట్ చేస్తూ ఉంటారు. సో ఆ ఇంప్లిమెంటేషన్ ఎప్పుడైతే ప్రాపర్గా జరుగుద్దో దెన్ ద థర్డ్ ఆర్ విల్ కమ్. ఏంటి ఆ థర్డ్ ఆర్ అంటే, దాట్ ఈజ్ కాల్డ్, ఆల్రెడీ మీ బ్రెయిన్లోకి వచ్చేసే ఉంటుంది, రిజల్ట్. సో ఆర్ యూ స్ట్రాంగ్ మైండెడ్ ఆర్ వీక్ మైండెడ్ అనేది ఏంటంటే మనల్ని మనం చేసుకోవాల్సిన క్వశ్చన్ అండి. సో సెల్ఫ్ ఇంట్రోస్పెక్షన్ ఈజ్ వెరీ ఇంపార్టెంట్. ఎప్పుడైతే ఈ 3 ఆర్లు ప్రాపర్గా కంప్లీట్ అవుతాయో, ఇంకొక ఆర్, ద 4th ఆర్ విల్ కమ్. సో యాజ్ అ బోనస్ మనకు ఒక 4వ ఆర్ వస్తుందండి. సో ఏంటో 4వ ఆర్, దట్ ఈస్ కాల్డ్ రెస్పెక్ట్. సో అట్ ద ఎండ్ ఆఫ్ ద డే మనకి రిజల్ట్ కావాలన్నా, మనకి రెస్పెక్ట్ కావాలన్నా, మనం ఈ RRR ఫార్ములాని సక్సెస్ఫుల్గా కంప్లీట్ చేయగలిగితేనే అవుతుంది. సో అది చిన్న పనైనా పెద్ద పనైనా. డోంట్ ఫర్గెట్ ఇట్. సో థింక్ అబౌట్ ఇట్, ఓకే? ఇలాంటి మరెన్నో వీడియోల కోసం సో ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ Fluenta Spoken English. థ్యాంక్ యూ.